আমাদের মহেশখালীও এটা আল্লাহর ওলি আল্লাহদের জমিন, ঠিক না বেঠিক? যেখানে শুয়ে আছে হযরতে কুতুবদিয়ার মালেক শাহ বাবাজি রহমতুল্লাহ আলাইহি, আছে না নাই? তো মহেশখালী দামি না বেদামি? বলেন না, দামি না বেদামি? আরো অসংখ্য আল্লাহর ওলিরা আছে এই মহেশখালীতে, আছে না নাই? আরো জোরে বলেন না, আছে না নাই? শুধু তাই নয়, যে মহেশখালীর মধ্যে যাদের কদম পড়ে পড়ে মহেশখালী দামি হয়েছে, হযরতে গারাঙ্গিয়ার বড় হুজুর কেবলা, ছোড হুজুর কেবলা, বায়তুশ শরফের আব্দুল জব্বার শাহ রহমতুল্লাহ আলাই, কুতুবুদ্দিন শাহ রহমতুল্লাহ আলাই, বর্তমান গারাঙ্গিয়ার বড় হুজুর কেবলার ছেলে পীর সাব মাহমুদুল হক মজিদি মাদ্দাজিল্লুহুল আলী এখনো আছে। এত বড় বড় হাস্তিরা এখানে এই জমিনে এসে এসে জমিনটারে দামি করে দিছে। কথা বলেন, ঠিক না বেঠিক? মহেশখালীর জমিন ওলি আল্লাহদের কদমের ধুলিতে দামি হয়ে গেছে অনেক আগে, ঠিক না বেঠিক? তো আল্লাহ, এখানে আমরা যারা এসেছি, এরা এসে এসে আমাদের এখানে ইসলাম প্রচার করেছেন। আল্লাহ পাকের, আল্লাহকে বান্দারা কিভাবে চিনবে, আমার নবীকে যারা কিভাবে প্রেম, ভালোবাসা, মহাব্বত করবে, ওরা আল্লাহর ওলিরা এসে এসে সেই শিক্ষাগুলো আমাদেরকে দিয়েছেন। আমাদের মুরব্বীদের মনে থাকার কথা, আছে না নাই? অনেকে গারাঙ্গিয়ার বড় হুজুরকে দেখেছেন, এরকম মানুষ আছে না? বড় ছোড হুজুরকে দেখছেন, বা কুতুবদিয়ার মালেক শাহ হুজুরকে দেখছেন, এরপরে আব্দুল জব্বার শাহ হুজুর রহমতুল্লাহ আলাই, কুতুবুদ্দিন শাহ হুজুর রহমতুল্লাহ আলাই, ইতারারে দেইক্কন দে এইল্লা মানুষ এখনো আছে না নাই? তো আঁরা ইসলাম শিক্ষা দিয়ে দে ইতারা, ঠিক না বেঠিক? আঁরারে ইসলামর পরিচয় দিয়ে দে, নবীর পরিচয় দিয়ে দে, ইসলামর শিক্ষা দিয়েছে বেগ্গুন ইতারা, ঠিক না? তো আঁরা ওই ইসলাম আঁরা মানতে চাই নে ন চাই? হন না ওয়া, অসুবিধা অর না হনো? ওই ইতারা যে ইসলাম আঁরারে সুন্দর শিক্ষা দিয়ে, ওই ইসলাম ইয়ান আঁরা মাইনতো চাই নে ন চাই? ইতারা আঁরারে মাহফিলত উডানে উডানে যিন যিন শিক্ষা দি গিয়ে, ইন আঁরাত্তুন আমল গরনর দরহার আছে না নাই? আরো জোরে হন না, আছে না নাই? যা হোক। এহন বর্তমান সময়, ওবা, আঁইও মুশকিল্লা ফোয়া, অনারার ফোয়া। শহরত বিভিন্ন জাগাত, বিভিন্ন উত্তরবঙ্গ বিভিন্ন জাগাত আলোচনা গরি দিন তো ইক্কেল্লাই। এডে যেহেতু অনারার সামনে আইস্যি, অনারা মনে গরিবান দে অনারা আঁরও ফোয়া, আঁর ঘরত বই আঁরার লই বাপ ফুতর আলাপ আলোচনা অদ্দে ইয়ান মনে গরন ফরিবো। ঠিক না? তা আঁই বুঝাইতাম চাইর কি ইয়ান বুঝিবেন। এহন বর্তমান সময়, অনারার আমলর সময় আর বর্তমান সময়। অনারার আমলত যা যা দেইক্কুন, বউত কিছু এহন উডি গিয়ে গই, দেহা ন যার। বউত কিছু এহন উডি গিয়ে গই, দেহা ন যার। ইতারা যেভাবে ইসলামর পরিচয় দিয়ে, নবীর পরিচয় দিয়ে, ইতারার পরিচয় আর বর্তমানর পরিচয় লই হনো অবস্থায় মিল ন হার, আকাশ পাতালে। অনরা বেজার অইতো লাইগ্গুন না? বেজার অইতো লাইগ্গুন না? আকাশ পাতালে। চুনতি লোহাগাড়ার সিদ্দিক আজাদ সাব রহমতুল্লাহ আলাই, নাম ফুইন্নন তো? চোগে দেইক্কন না সিদ্দিক আজাদ সাব? ফানাফিল্লাহ আজাদর বাফের। ইবায় আঁর নবীরে সালাম দিতো দে বলে গাছর পশু পাখি লতা পাতা হাঁফিতো। সুবহানাল্লাহ হন। আঁর নবীরে যেত্তে থিয়াইয়েরে ইয়া নবী সালাম আলাইকা হই ডাক দিতো, গাছত পশু পাখি বাঁই আই, গাছ পর্যন্ত, পাতা পশু পাখি অল পর্যন্ত, ওর ইয়া নবী সালাম আলাইকার সুরে সুরে, ইতারাও আঁর নবীরে সালাম দিতো। ডঁর গরি হন না সুবহানাল্লাহ। আরো জোরে হন না সুবহানাল্লাহ। তইলে আঁর গারাঙ্গিয়ার বড় হুজুর তারা জমিনত উডানে উডানে যাই যাই আঁর নবীরে থিয়াই সালাম দিয়ে নে ন দে? ওবা, মিছা হতা এক বড় ন হইবেন, যিয়ান দেইক্কন ইয়ান হইবেন, দিয়ে নে ন দে? গারাঙ্গিয়ার ছোড হুজুর কেবলা আঁর নবীরে সালাম দিয়ে নে ন দে? মিলাদ শরীফ ফইজ্জে নে ন ফরে? আঁর আব্দুল জব্বার শাহ রহমতুল্লাহ আলাইহি আঁর নবীরে সালাম দিয়ে নে ন দে? মিলাদ শরীফ ফইজ্জে নে ন ফরে? আঁর এই কুতুবদিয়ার বায়তুশ শরফর আল্লামা বাহারুল উলুম কুতুবুদ্দিন শাহ রহমতুল্লাহ আলাইহি পীরসাব হুজুর, আঁর নবীরে সালাম দিলে হত সুন্দর লাগিতো। একবারে বুড়ো গিয়ে তো কণ্ঠ হত গুরা ফোয়ান্নান। হত সুন্দর হতা, কি মধুর আঁর নবীরে সালাম দিয়ে, ঠিক না বেঠিক? ইয়া, এই ঘরে ঘরে এই সালামিন এহন সমাজত্তুন, বউত সমাজত্তুন ইয়ান নবীরে সালাম উডি গিয়ে গই। ন জানে, বর্তমান যুগর ফুয়াইন, অনরার ফুয়াইন, আঁরার ফুয়াইন তো হদ্দে ইন বেদাত। ইন কি? মাইতারা ন মাতে, ইন কি? নবীরে সালাম দন্নান, তিয়াইয়েরে মিলাদ শরীফ ফরন্নান কি? হন্না কি? বেদাত। তো বেদাত হদ্দে ইতারা হত্তুন হর? ইয়ো আন্নান আরো হদুন মলইঅল, এই নবীরে তিয়াই সালাম দন্নান বেদাত হদ্দে, ইউটিউবত বই বই, মোবাইল উগ্গা আছে দে, ইল্লা ইবাত বই বই, মিলাদ বেদাত, ফাতিয়া বেদাত, জিয়ারত বেদাত, হইতে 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 হদ্দে আসসালাম, ঈদ মুবারক, ঈদ মুবারক ইয়ান হন্নান হদ্দে বেদাত। নাউজুবিল্লাহ হন না। এই বেদাতর ফ্যাক্টরি, বেদাতর কারখানা এত বাড়ি গিয়ে গই, ইতারা আছে শুধু বেদাত লই। তো দাত হকিন? ইতারা যিনরে বেদাত হর, ইন অইলদে আসলে দাত। ইন কি? ইন আসলে? হন্না, ইন অইলদে আসলে দাত। ইন এক্কানও বেদাত নয়। আঁর নবীরে তিয়াই তিয়াই সালাম শিক্ষা দিয়ে দে আঁর গারাঙ্গিয়ার বড় হুজুর কেবলা, ছোড হুজুর কেবলা। ইতারার অনুসরণ গরি গরি আঁরা আজীবন মইশখালী জমিনর মাঝে আঁর নবীরে সালাম শিক্কি। নবীরে সালাম কেনগরি দিয়ন ফরে, হত সুন্দর গরি দিয়ন ফরে। আরেকজনর হতা স্মরণ ন গইল্লে নঅর। মাতার বাড়ির পীরসাব হুজুর আল্লামা উকিল আহমদ মজিদি রহমতুল্লাহ আলাইহি। অনরা দেইক্কন না, মুরব্বি অল অবা, হারা হারা দেইক্কো? আঁর মাতার বাড়ির উকিল আহমদ মজিদি রহমতুল্লাহ আলাইহি। আল্লাহু আকবার। তা আজি ইতারা যিন আলোচনা গইজ্জে, ইতারা যেভাবে আঁর নবীর আলোচনা, ওয়াজ মাহফিল গইজ্জে, ইসলামর হতা সুন্দর গরি কোরআন হাদিসর হতা তুলি ধইজ্জে, হইয়্যে, এত্তে হনো এ ধরনর, এ বর্তমান সময়র মতো এ ধরনর হনো ফেতনা, হনো দ্বন্দ্ব আছিল নি ওয়া? হন্না হনো দ্বন্দ্ব আছিল নি? ইয়া সমাজে সমাজে গুরা গুরা ফুয়াইন্দি যে মারামারি, ইসলাম লই যে হাড়াহাড়ি, কিয়ো হর নবীরে সালাম দন্নান বেদাত, আর কিয়ো হদ্দে দিয়ুম দে। এইল্লা চলের নে ন চলের? আরো জোরে হন না, চলের নে ন চলের? আল্লাহ পাক আঁরারে ওই তারার দিয়া ইসলাম, শিক্ষা দেয়া ওই ইসলাম আঁরারে ফালন গরিবার আল্লাহ তৌফিক দান গরুক। আরো জোরে হন না আমিন। অনরা বেজার অইয়ন না হনো, আঁই ফুয়া গুরা অইলেও আঁত্তুন কিছু ইতিহাস স্মরণ আছে, মনত আছে। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরুক। আমিন। তা মুশকিল ফুয়ার দে এতল্লাই অভাব। অনরার ফুয়া, অনরার ঘরর মাঝে হড়ে হড়ে ভুল আছে, ইন ধরাই দিদ্দি। এগিনরে কি গরি দিদ্দি? ধরাই দিদ্দি, অসুবিধা আছে না? ইয়া, উইক্কেত্তুন উগ্গা ডঁর মিক্কান মলই দিয়ন, ঢাকা, চট্টগ্রাম, মইশখালীর মেডির অবস্থা ন বুঝে। হড়ে কি আলোচনা গরিবো, ইন ন বুঝে। ইবা আই মাইক উগ্গা ফাইয়েরে হদ্দে, এগুলা বেদাত, এগুলা কোরআনে নাই, এগুলা হাদিসে নাই, জিয়ারত মানা, ফাতিয়া মানা, দরুদ মানা, মিলাদ কিয়াম এগুলা নাই, এগুলা বেদাত। হর নে ন হর ওয়া? ন মাতের দে, হর নে ন হর? হদ্দে নারায়ে তকবীর, আল্লাহু আকবর। নারায়ে রিসালত কিল্লা হইতো, ইবা কি? ইবা কিয়র স্লোগান? ফালতু স্লোগান। নারায়ে রিসালত হন যাইতো ন। এইল্লা হদুন মলই অল হদ্দে আছে না নাই? আরো জোরে হন না, আছে না নাই? আল্লাহ এই সমস্ত ফেতনাবাজ উনত্তুন আল্লাহ আঁরার ঈমান আমলরে হেফাজত গরুক। আরো জোরে হন না আমিন। বেজার অইতো লাইগ্গুন ন ওয়া? আঁরে মাইল্লেও মারন, হাইল্লেও হাড়ন, আঁই কিছু হক হতা, ফুরাইন্না হতা হই যাইয়ুম। হন্নান আঁর হক। বর্তমানে ইন ধরি ন দিলি, ন হইলি, বর্তমান সমাজর আঁরা মুরব্বি অল বিভ্রান্ত অই যার গই।